그렇지. 이따가 나 오늘 새로운 재산 사왔거든요. 내 재산 신재산이 있는데 그래서 이따가 엄청 신나게 놀아줘야 돼요. 이 기기권 할 때. 네. 이제 한국 남았나요? 주제도 맞아요. 한 곡밖에 안 남았어요. 한 곡 남았어요. 그 전에 노래를 아실 때문에 그죠? 네, 선물 타임을 준비했습니다. 빠밤. 뭐죠? 빠밤. 자, 뭐야, 강아지 선물 주인 빨리 오셔야 돼요. 못 준비했죠? 아직 도착했습니다. 오늘은 마지막 날이니까 막내가 주도하겠습니다. 주도하세요. 정도에 다 해줄 거죠? 생각 좀 해볼게요. 함께. 뭔지 아세요? 뭐예요? VCR에서 한 표정이 있거든요. 네. 모두 다 함께 해주셔야 됩니다. 네. 우리 유진이가 시범 한번 보여줄 수 있어요? 네. 해주셔야 돼요. 우리 한 바가지. 자, 하나, 둘, 셋. 오늘 선물 잘 끝. 매체형이 또 선물을 준비했다고. 뭐요? 그랬어요? 가을 느낌 나는 팝송을 스윗한 한 소절 불러주고. 네, 진짜 많이. 팝송을 한번 가보겠습니다. 네. Count me in, please. 5, 6, 7, 8. I lost my heart. Speeding car going 90 in the rain. She took my heart, filled it with nothing but pain. This beat in my dance is not for romance. I wanna stay, but playboys we don't dance, dance, dance. 그리고 롱웨이백 팀이 또 선물을 준비했다고 하네요. 자, 롱웨이백 팀 가운데로 모셔볼게요. 이거는 굉장히 중요한 선물. 맞아요. 저희 그게 그거예요. 저희가 엑스트라 팀이 그거 암탈을 한번 했었잖아요. 맞아요. 어제 롱웨이백 팀은 못해가지고. 그래서 릴레이로 암탈을 보여주는데요. 릴레이 저희가 본 공연 코너 속에서 암탈 리레이 한번 맞아요. 했는데 그 반응 너무 좋아가지고 맞아요. 우리 롱웨이백 팀도 지금 한번 해보는 걸로 하시죠. 니키 형이 하우 형한테 하고 하우 형이 드랑한테 하고 이렇게 서로. 오케이. 리키가 어떻게 하면 되는지 유진이가 리키한테 전해주세요. 좋아요. 알겠어요. 형은 마지막에 제로즈한테 해주면 돼요. 이렇게 하면 돼요. 유진이가 이제 리키한테 리키 형 하면 리키가 이제 하우 형한테 하우 형 제가 하는 걸 따라하고 그럼 형은 마지막에 제로즈 하면 돼. 앞에 진짜 기억해줘야 돼요. 좋아요. 자 가볼까요? 예. 아까 시작. 리키 형. 끝났어? 이렇게 좀 약해. 이렇게 하는 거예요. 더 기억해. 더 근데 약한데 너 재밌는 게 보니까 따라야 되는 거. 왜 그래? 그러네. 귀여워. 근데 더 기억해요. 저 맨날 지훈이 형한테 지훈이 형 이러는데 지욱이 형. 마지막으로 지훈이 형 우리 제로즈한테 하면 돼요. 제로즈 얘기하면 끌어올려 올라오고 있어. 보여줘. 카메라 이쪽으로 잡아줄 수 있어요? 좋아요. 너무 기대하지 마요, 제로즈들. 기대해주세요. 너무 많이 느낌 나지만 너무 끌어. 이거 해야 돼.
아니 제만 뭐 제로즈로 해야 돼. 누굴 어, 제로즈. 좋아요. 자, 좋습니다. 진짜 마지막으로 샌드에 없는 곡이죠. Say My Name 뭐네요? 그럼 저희 다음 시간 한번 Say My Name 불러볼까요? 네. 좋아요. 와. 5, 6, 7 Just say my name 내 버릇은 생일자 Say my name 반쯤 나가게 찾아 손도 중요해 이만을 줄래 대답은 그걸로 충분해 Just say my name 우리 시작해볼까 Oh baby 세마이는 오랜만에 들으니까 너무 좋은데요, 그죠? 이게 또그 노래가 주는 그 무드가 있죠, 그죠? 네, 마지막 날 선물 타임 너무 좋았고 이따 부흥 공연 때도 제로즈 소원 많이 들어드리겠습니다. 네. 자 우리 그럼 사운드 체크 마지막 곡으로 한번 가볼 건데요 하오 형 마지막 곡 어떤 곡이에요? 사운드 체크 마지막 곡이에요? 네 전에 한 곡 불러줄래요? 잠깐만 여기 안 써. 아, Who's so bad? Who's so bad 들려드리겠습니다. Let's go. When you hear the rhythm, start making me feel so bad. 어떻게 나를 변하게 해? It's so good. 여기 이따 동물원들 다시 올게요. 미안해요. 이제 펀치백 마무리 할 시간입니다. 재밌었어요? 이렇게 난 재밌었어. 나는 재밌었어.
오늘은 마지막 날이니까 진짜 불태울 거야. 불튼 뭐야? 오늘 제런스 각오도 필요해요. 저희 사실 맞습니다. 이게 오늘은 성량 크기 말고 높기로 한 번만 그 결심 한번 보여줄 수 있어요? 그 음이 고음으로 우리 제런스 네 이렇게 해주세요. 자 하나 둘 셋 제런스. 텐션 너무 좋아요, 너무 좋아요. 잘 느꼈습니다. 그럼 저희도 이만 준비하러 가보겠습니다. 우리 제로즈 푹 쉬고 있고 물 많이 마셔요. 알겠죠? 우리 좀 더 멋있게 옷 갈아입고 준비하고 올게요. 안녕. 바이바이. 이따 봐요. 안녕. 바이바이. 이따 보시죠. 안녕.